Matthew chapter 13. Ἐν τῇ ἡμέρᾳ ἐκείνῃ ἐξελθὼν ὁ Ἰησοῦς τῆς οἰκίας ἐκάθετο παρὰ τὴν θάλασσαν. Καὶ συνέχθησαν πρὸς αὐτὸν ἄκλοι παλοὶ, ὥστε αὐτὸν εἰς πλοῖον ἐμπάντα καθέσαι, καὶ πᾶς ὁ ἄκλος ἐπὶ τὴν ἀγγειλὰν ἑστήκε. Καὶ ἐλάλησεν αὐτοῖς πολλὰ ἐν παραβολαῖς λέγων· Ἰδοὺ ἐξῆλθεν ܗς σπείρων τοῦ σπείρειν. Καὶ ἐν τῷ σπείρειν αὐτὸν ܗ μὲν ἔπεσεν παρὰ τὴν ὁδόν, καὶ ἐλθόντα τὰ πετεινὰ κατέφαγεν αὐτά. Ἄλλα δὲ ἔπεσαν ἐπὶ τὰ πετρώδη, ἅπου οὐκ ἔκεν γῆν παλήν, καὶ εὐθέως ἐξανέτειλεν διὰ τὰ μὴ ἔκειν βάθος γῆς. Ἑλίου δὲ ἀνατέλλαντος ἐκαμματίσθη, καὶ διὰ τὰ μὴ ἔκειν ῥίζαν ἐξηράνθη. Ἄλλα δὲ ἔπεσαν ἐπὶ τὰς ἀκάνθας, καὶ ἀνέβησαν αἱ ἀκάνθαι καὶ ἔπνιξαν αὐτά. Ἄλλα δὲ ἔπεσαν ἐπὶ τὴν γῆν τὴν καλήν, καὶ ἐδίδου καρπόν, ܗ μὲν 100, ܗ δὲ 60, ܗ δὲ 30. Ὃ ἔχων ὦτα ἀκουέτω. Καὶ προσελθάντες οἱ μαθηταὶ εἶπεν αὐτῷ· Διατί ἐν παραβολαῖς λαλεῖς αὐτοῖς; Ὁ δὲ ἀποκριθεὶς εἶπεν· ᾅτι ὑμῖν δέδαται γνῶναι τὰ μυστήρια τῆς βασιλείας τῶν οὐρανῶν, ἐκείνοις δὲ οὐ δέδαται. Ἅστις γὰρ ἔχει, δοθήσεται αὐτῷ, καὶ περισσουθήσεται· ἅστις δὲ οὐκ ἔχει, καὶ ὃ ἔχει ἀρθήσεται ἀπ᾽ αὐτοῦ. Διὰ τοῦτα ἐν παραβολαῖς αὐτοῖς λαλῶ, ὅτι βλέποντες οὐ βλέπουσιν, καὶ ἀκούοντες οὐκ ἀκούουσιν, οὐδὲ συνείουσιν. Καὶ ἀναπληροῦται αὐτοῖς ἡ προφητεία Ἡσαΐου ἡ λέγουσα· Ἀκὰ ܐ ἀκούσετε, καὶ οὐ μὴ συνείτε, καὶ βλέποντες βλέψετε, καὶ οὐ μὴ ἴδετε. Ἐπακούνθη γὰρ ἡ καρδία τοῦ λαοῦ τούτου, καὶ τοῖς ὠσῖν βαρέως ἔκουσαν, καὶ τοὺς ὀφθαλμοὺς αὐτῶν ἐκάμησαν, μήποτε ἴδωσιν τοῖς ὀφθαλμοῖς, καὶ τοῖς ὠσῖν ἀκούσωσιν, καὶ τῇ καρδίᾳ συνώσιν, καὶ ἐπιστρέψωσιν, καὶ ἰάσω μοι αὐτούς. Ὑμῶν δὲ μακάριοι οἱ ὀφθαλμοὶ, ὅτι βλέπουσιν, καὶ τὰ ὦτα ὑμῶν, ὅτι ἀκούουσιν. Ἀμὴν γὰρ λέγω ὑμῖν, ὅτι πολλοὶ προφῆται καὶ δίκαιοι ἐπιθύμησαν ἰδεῖν ὃ βλέπετε, καὶ οὐκ εἶδαν, καὶ ἀκοῦσαι ὃ ἀκούετε, καὶ οὐκ ἔκουσαν. Ὑμεῖς οὖν ἀκούσατε τὴν παραβολὴν τοῦ σπείροντος. Πᾶν τὸς ἀκούοντας τὸν λόγον τῆς βασιλείας καὶ μὴ συνείοντος, ἔρχεται ὁ πονηρὸς καὶ ἁρπάζει τὰ ἐσπαρμένα ἐν τῇ καρδίᾳ αὐτοῦ. Οὗτός ἐστιν ὃ παρὰ τὴν ὁδὸν σπαρεῖς. Ὃ δὲ ἐπὶ τὰ πετρώδη σπαρεῖς, οὗτός ἐστιν ὃ τὸν λόγον ἀκούων, καὶ εὐθὺς μετὰ χαρᾶς λαμβάνων αὐτόν. Οὐκ ἔχει δὲ ῥίζαν ἐν αὐτῷ, ἀλλὰ πρόσκαιρός ἐστιν· γινομένης δὲ θλίψεως ἢ διωγμοῦ διὰ τὸν λόγον, εὐθὺς σκανδαλίζεται. Ὃ δὲ εἰς τὰς ἀκάνθας σπαρεῖς, οὗτός ἐστιν ὃ τὸν λόγον ἀκούων, καὶ ἡ μέριμνα τοῦ αἰῶνος καὶ ἡ ἀπάτη τοῦ πλούτου συμπνίγει τὸν λόγον, καὶ ἄκαρπος γίνεται. Ὃ δὲ ἐπὶ τὴν καλὴν γῆν σπαρεῖς, οὗτός ἐστιν ὃ τὸν λόγον ἀκούων καὶ συνιεῖς, ὃς δὲ καρποφορεῖ καὶ ποιεῖ, ܗ μὲν 100, ܗ δὲ 60, ܗ δὲ 30. Ἄλλην παραβολὴν παρέθηκεν αὐτοῖς λέγων· Ὁμοιώθη ἡ βασιλεία τῶν οὐρανῶν ἀνθρώπου σπείροντι καλὸν σπέρμα ἐν τῷ ἀγρῷ αὐτοῦ. Ἐν δὲ τῷ καθιοῦδεν τοὺς ἀνθρώπους ἦλθεν αὐτοῦ ὁ ἐχθρός, καὶ ἐπέσπειρεν ζιζάνιαν ἀνάμεσον τοῦ σίτου, καὶ ἀπῆλθεν. Ὅτε δὲ ἐβλάστησεν ἡ χόρτας καὶ καρπὸν ἐποίησεν, τότε ἐφάνη καὶ τὰ ζιζάνια. Προσελθάντες δὲ οἱ δοῦλοι τοῦ οἰκοδεσπότου εἶπον αὐτῷ· Κύριε, οὐκὶ καλὸν σπέρμα ἐσπείρας ἐν τῷ σῷ ἀγρῷ; Πόθεν οὖν ἔχει ζιζάνια; Ὁ δὲ ἔφη αὐτοῖς· Ἐχθρὸς ἄνθρωπος τοῦτο ἐποίησεν. Οἱ δὲ αὐτῷ λέγουσιν· Θέλεις οὖν ἀπελθόντες συλλέξωμεν αὐτά; Ὁ δὲ φησιν· Οὔ, Μὴ πὰ τῆς λέγοντες τὰ ζιζάνια ἐκριζωσῆτε ἁμὰ αὐτοῖς τὰν σῖταν. Ἄφετες οὖν ἀυξάνεσθαι ἀμφάτερα ἕως τοῦ θερισμοῦ, καὶ ἐν καιρῷ τοῦ θερισμοῦ ἐρῶ τοῖς θερισταῖς· συλλέξατε πρῶταν τὰ ζιζάνια καὶ δέσατε αὐτὰ εἰς δέσμας πρὸς τὰ κατακαῦσαι αὐτά, τὰν δὲ σῖταν συναγάγετε εἰς τὴν ἀποθήκην μου. Ἄλλην παραβολὴν παρέθηκεν αὐτοῖς λέγων· Ὁμοία ἐστιν ἡ βασιλεία τῶν οὐρανῶν κάκῳ σινάπεως, ἣν λαβὼν ἄνθρωπος ἔσπειρεν ἐν τῷ ἀγρῷ αὐτοῦ. Ἡ μικρότερον μὲν ἐστιν πάντων τῶν σπερμάτων, ὅταν δὲ ἀυξηθῇ, μείζων τῶν λακάνων ἐστιν, καὶ γίνεται δένδρον, ὥστε ἐλθεῖν τὰ πετεινὰ τοῦ οὐρανοῦ καὶ κατασκηνοῦν ἐν τοῖς κλάδοις αὐτοῦ. Ἄλλην παραβολὴν ἐλάλησεν αὐτοῖς· Ὁμοία ἐστιν ἡ βασιλεία τῶν οὐρανῶν ζύμῃ, ἣν λαβοῦσα γυνὴ ἠνέκρυψεν εἰς ἀλούρου σᾶτα τρία, ἕως οὗ ἐζυμώθη ἅλαν. Ταῦτα πάντα ἐλάλησεν ὁ Ἰησοῦς ἐν παραβολαῖς τοῖς ἄγλοις, καὶ χωρὶς παραβολαῖς οὐδὲν ἐλαλῇ αὐτοῖς. Ὅπως πληρωθῇ τὰ ῥηθὲν διὰ τοῦ προφήτου λέγοντας· Ἀνοίξω ἐν παραβολαῖς τὸ στόμα μου, ἐριύξαμαι κεκρυμένα ἀπὰ καταβολῆς. Τάτε ἀφὲς τοὺς ἄγλους, ἦλθεν εἰς τὴν οἰκίαν. Καὶ προσῆλθον αὐτῷ οἱ μαθηταὶ αὐτοῦ λέγοντες· Διασάφησον ἡμῖν τὴν παραβολὴν τῶν ζιζανίων τοῦ ἀγροῦ. Ὁ δὲ ἀποκριθεὶς εἶπεν· Ὁ σπείρων τὸ καλὸν σπέρμα ἐστιν ὁ Υἱὸς τοῦ ἀνθρώπου· ὁ δὲ ἀγρός ἐστιν ὁ κόσμος· τὸ δὲ καλὸν σπέρμα οὗτοί εἰσιν οἱ υἱοὶ τῆς βασιλείας, τὰ δὲ ζιζάνια εἰσιν οἱ υἱοὶ τοῦ πονηροῦ· ὁ δὲ ἐχθρὸς ὁ σπείρας αὐτὰ ἐστιν ὁ διάβολος· ὁ δὲ θερισμὸς συντέλεια αἰῶνός ἐστιν, οἱ δὲ θερισταὶ ἄγγελοί εἰσιν. Ὥσπερ οὖν συλλέγητε τὰ ζιζάνια καὶ πυρὶ κατακαίηται, οὕτως ἔσται ἐν τῇ συντελείᾳ τοῦ αἰῶνος. Ἀποστείλει ὁ Υἱὸς τοῦ ἀνθρώπου τοὺς ἀγγέλους αὐτοῦ, καὶ συλλέξουσιν ἐκ τῆς βασιλείας αὐτοῦ πάντα τὰ σκάνδαλα καὶ τοὺς ποιοῦντας τὴν ἀνημίαν, καὶ βάλλουσιν αὐτοὺς εἰς τὴν κάμιναν τοῦ πυρός· ἐκεί ἔσται ὁ κλαυθμὸς καὶ ὁ βρυγμὸς τῶν ὀδόντων. Τάτε οἱ δίκαιοι ἐκλάμψουσιν ὡς ὁ ἥλιος ἐν τῇ βασιλείᾳ τοῦ πατρὸς αὐτῶν. Ὁ ἔχων ὦτα ἀκούετο. Ὁμοία ἐστιν ἡ βασιλεία τῶν οὐρανῶν θησαυρῷ κεκρυμμένῳ ἐν τῷ ἀγρῷ, ὃν ἱρὼν ἄνθρωπος ἔκρυψεν, καὶ ἀπὸ τῆς χαρᾶς αὐτοῦ ὑπάγει καὶ πωλεῖ πάντα ὅσα ἔχει, καὶ ἀγοράζει τὸν ἀγρὸν ἐκείνον. Πάλιν ὁμοία ἐστιν ἡ βασιλεία τῶν οὐρανῶν ἐμπάρῳ ζητοῦντι καλοὺς μαργαρίτας, ἱρὼν δὲ ἵνα παλούτιμον μαργαρίταιν, ἀπελθὼν πέπρακεν πάντα ὅσα εἶχεν, καὶ ἠγόρασεν αὐτόν. Πάλιν ὁμοία ἐστιν ἡ βασιλεία τῶν οὐρανῶν σαγένι βληθῆσαι εἰς τὴν θάλασσαν, καὶ ἐκ παντὸς κίνους συναγαγοῦσαι, ἣν ὅτε ἐπληρώθη, ἀναβιβάσαντες ἐπὶ τὸν αἰγιλὸν καὶ καθίσαντες συνέλεξαν τὰ καλὰ εἰς ἄγγα, τὰ δὲ σαπρὰ ἔξω ἔβαλαν. Οὕτως ἔσται ἐν τῇ συντελείᾳ τοῦ αἰῶνος. Ἐξελεύσονται οἱ ἄγγελοι καὶ ἀφοριοῦσιν τοὺς πονηροὺς ἐκ μέσου τῶν δικαίων, καὶ βάλλουσιν αὐτοὺς εἰς τὴν κάμιναν τοῦ πυρός· ἐκεί ἔσται ὁ κλαυθμὸς καὶ ὁ βρυγμὸς τῶν ὀδόντων. Συνήκετε ταῦτα πάντα; Λέγουσιν αὐτῷ· Ναί. Ὁ δὲ εἶπεν αὐτοῖς· Διὰ τοῦτο πᾶς γραμματεὺς μαθητωθεὶς τῇ βασιλείᾳ τῶν οὐρανῶν ὅμοιος ἐστιν ἀνθρώπῳ οἰκοδεσπάτῃ, ὅστις ἐκβάλλει ἐκ τοῦ θησαροῦ αὐτοῦ καινὰ καὶ παλαιά. Καὶ ἐγένετο ὅτε ἐτέλεσεν ὁ Ἰησοῦς τὰς παραβολὰς ταύτας, μετῆρεν ἐκεῖθεν. Καὶ ἠλθὼν εἰς τὴν πατρίδα αὐτοῦ ἐδίδασκεν αὐτοὺς ἐν τῇ συναγωγῇ αὐτῶν, ὥστε ἐκπλήσεσθαι αὐτοὺς καὶ λέγειν· Πάθων τούτῳ ἡ σοφία ἑούται καὶ αἱ δυνάμεις. Οὐκ οὕτως ἔστιν ἑυτοῦ τέκτονος ὁ υἱός; Οὐκ ἡ μήτηρ αὐτοῦ λέγεται Μαριὰμ, καὶ οἱ ἀδελφοὶ αὐτοῦ Ἰάκωβος καὶ Ἰωσὴφ καὶ Σίμων καὶ Ἰούδας; Καὶ αἱ ἀδελφαὶ αὐτοῦ οὐκὶ πᾶσαι πρὸς ἡμᾶς εἰσίν; Πάθων οὖν τούτῳ ταῦτα πάντα. Καὶ ἐσκανδαλίζοντα ἐν αὐτῷ. Ὁ δὲ Ἰησοῦς εἶπεν αὐτοῖς· Οὐκ ἔστιν προφητὴς ἄτιμος, ἦ μὴ ἐν τῇ πατρίδι καὶ ἐν τῇ οἰκίᾳ αὐτοῦ. Καὶ οὐκ ἐποίησεν ἐκεῖ δυνάμεις πολλὰς διὰ τὴν ἀπιστίαν αὐτῶν.